మిర్జాలగూడలో నివాసం ఉంటున్న బావిగడ్డ సుశీలమ్మ వారి కోడలైన అమృత మరియు కుటుంబ సభ్యులందరి సహకారంతో గత 20 సంవత్సరాలుగా బొమ్మల కొలువు పండుగను విజయవంతంగా దీపావళి నుండి కార్తీక పౌర్ణమి వరకు అంగరంగ వైభవంగా సకల దేవతల ఆశీర్వాదంతో జరుపుకుంటున్నందుకు సంతోషం వ్యక్తం చేస్తూ ఈ బొమ్మల కొలువు పండుగని భావితరాల వాళ్ళకి బాధ్యతగా ఆదర్శంగా ఉండాలని భగవంతుణ్ణి కోరుకుంటూ సుఖ సంతోషాలతో ఆర్థిక ఆరోగ్యాలతో దీవించాలని కోరుకుంటున్నామన్నారు.